สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยจะเป็นของวันที่ 1 เมษาเนาะค่ะ เห็นอยู่นี่ประวัติของดาดาพารวยค่ะ คนสวยในช่อง วันที่ 16 ที่ผ่านมาเนาะค่ะ 16 มีนา รัฐบาลไทยออก 009 สามตัวบน 64 ล่างค่ะ ของดาดาพารวย เพิ่นเข้าไปวิ่งตัวหนึ่งอยู่เนาะพี่น้อง เข้าไปศูนย์ค่ะ ศูนย์หนึ่งตัว ดาดาพารวยคนสวยในช่อง ไผจะตามต่อกับเพิ่น 1 เมษามาแล้วค่ะ ลงให้ก่อนหลายมื้ออยู่เนาะ สามสี่มื้อค่ะ เจ๊ตาลงให้ก่อน เอาไปไว้พิจารณาหยิบจับลอตเตอรี่กัน คลิปนี้จะมีอยู่ห้าเซียนดังเด้อค่ะ จะมีดาดาพารวย ลุงทรง อ.ปอยเปต อ.สมใจ เลขลับวงในค่ะ ห้าเซียนดัง เอาชอบของผู้ใดมักของผู้ใดที่เจ๊ตาอ่านไปก็เตรียมรับชมรับฟังพิจารณาไปนำกันเนาะค่ะพี่น้อง ถ้าชอบของผู้ใด ดาดาพารวยค่ะ วันที่ 1 เมษาเพิ่นให้มา วิ่ง 8 กับ 9 สองตัวค่ะ สองหาง 89 01 89 98 01 10 สามตัวสองหางค่ะ 189 901 ค่ะ เน้นเด่น 89 สองตัวนะ วงกลมให้ท่อกันค่ะ 89 กับ 01 เน้นสองหางสองตัวเด้อค่ะ รัฐบาลไทยของดาดาพารวย สามตัวเน้นค่ะ ทั้งสองหาง 189 910 ค่ะ สามตัว แคปหน้าจอค่ะ ไผจะไปต่อกับดาดาพารวย คนสวยในช่อง ไปต่อกับเพิ่นก็แคปหน้าจอไว้เนาะค่ะ หยิบจับลอตเตอรี่กันไว้ หยิบจับลอตเตอรี่กันไว้ ชอบก็จัด ขัดก็ผ่าน รัฐบาลไทยค่ะ คลิปนี้รัฐบาลไทย กราบขอบบุญขอบคุณดาดาพารวยคนสวยในช่องหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ เพิ่นให้มาตลอดเนาะค่ะ เอา เฮามาลุ้นต่อกับ อ.ปอยเปต อ.ปอยเปตค่ะ รัฐบาลไทยวันที่ 16 มีนาที่ผ่านมา รัฐบาลไทยออก 009 สามตัวบน 64 ล่าง ของเพิ่นหลุดไปเนาะพี่น้อง เพิ่นให้สองหาง ล่างอย่างเดียว ล่างอย่างเดียววันที่ 16 ที่ผ่านมา บ่เดินบ่เข้าเนาะ ครับ ขอโทษขออภัยแทน อ.ปอยเปตเพิ่นค่ะ เจ๊ตาก็เป็นกำลังแรงใจให้คือเก่า กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ เอา อ.ปอยเปตวันที่ 1 ที่จะถึงนี้ค่ะ 1 เมษา วิ่งเพิ่นให้สามค่ะ สองตัวสามหาง 31 35 33 สามตัวสองหางค่ะ 508 509 วิ่งกะสามตัว ตัวเดียวเนาะพี่น้อง วงกลม เน้นนี่บ่มีวงกลมเด้อพี่น้อง 31 35 33 นี่ เอาที่เฮาชอบ เพิ่นบ่วงกลมมาให้เจ๊ตา เจ๊ตาก็บ่วงเด้เนาะ เพิ่นบ่เน้นมาเนาะ เอา เน้นเอาก็ได้พี่น้อง มักหางใดจัดหางนั่นค่ะ สามตัวคือกัน 508 509 ของ อ.ปอยเปต เอา เอฟซี อ.ปอยเปต แคปหน้าจอไว้ค่ะ ไปต่อกันรัฐบาลไทยวันที่ 1 เมษาเนาะค่ะ ลุ้นกันใหม่ไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ เอามาไปต่อค่ะ แคปหน้าจอของ อ.ปอยเปตแล้วไปต่อกันค่ะ ห้าเซียนดังในคลิปนี้ ไปไวจักหน่อยเนาะพี่น้อง เพราะมีห้าเซียนเนาะ อ.สมใจค่ะ อ.สมใจ รัฐบาลไทย วันที่ 16 ที่ผ่านมา 16 ลุงทรงค่ะ ลุงทรง โอ้ย จับมาผิดพี่น้อง เจ๊ตาเจ้าก็ได้เนาะ วัดใดก็ได้ นะ ลุงส่งค่ะ เอา อ.สมใจมา ขอโทษขออภัยหลายๆ พี่น้อง ลุงส่งค่ะ ลุงส่ง วันที่ 16 วันที่ 16 รัฐบาลไทยที่ผ่านมาเนาะค่ะ ออก 009 สามตัวบน 64 ล่าง ของลุงส่งหลุดไปเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าเด้อค่ะ ลุงส่ง กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ เจ๊ตาก็เป็นกำลังแรงใจให้คือเก่า รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ถ้าเข้าก็ดีใจนำกัน ถ้าหลุดไปก็ขออภัยเนาะค่ะ ลุงส่งค่ะ รัฐบาลไทยวิ่งเพิ่นให้มา 4 กับ 5 สองตัวค่ะ หกหาง 49 48 42 52 53 59 ค่ะ สามตัวสามหาง 149 942 853 ค่ะ เด่นท่อกันเด้อค่ะ 4 กับ 5 เด่นเท่ากัน วิ่งของเพิ่น สายวิ่งสายรูดค่ะ ของลุงส่ง จับตามอง พิจารณาแคปหน้าจอไว้เด้อค่ะ เอฟซีลุงส่ง สองตัวเพิ่นเน้นในสี่หางค่ะ 49 48 52 53 สามตัวเน้นทั้งสามหางค่ะ 194 942 853 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้ลุ้นกันต่อเนาะค่ะ ลุ้นกันต่อไปใหม่วันที่ 1 เมษาเนาะค่ะ 1 เมษา ไปต่อ แคปหน้าจอไว้ พิจารณาหยิบจับลอตเตอรี่กันไว้ค่ะ ยังหลายมื้ออยู่เนาะ สามสี่มื้อพอดีเนาะพี่น้อง เบิ่งหลายๆ เซียนใส่กัน พิจารณาซ่อมไป สามสี่มื้อออก เอาไปต่อค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เฮามาต่อกับ อ.สมใจค่ะ อ.สมใจ รัฐบาลไทยที่ผ่านมา 009 ค่ะ สามตัวบน 64 ล่าง ของเพิ่นเข้าไปอยู่เด้อค่ะ วิ่ง อ.สมใจ เก้าตัวหนึ่งอยู่ ยังบ่ทันหลุดสองตัวมาหนึ่งตัว เอฟซี อ.สมใจเนาะค่ะ พิจารณาใหม่รัฐบาลไทยวันที่ 1 เมษาค่ะ พิจารณาใหม่ไปต่อกับเพิ่น อ.สมใจ วิ่งค่ะ เพิ่นให้มาห้า บนล่าง บนล่างพร้อมเนาะพี่น้อง ห้าตัวเดียว ทั้งบนทั้งล่าง อ.สมใจ 53 57 58 ค่ะ 535 585 ค่ะ เพิ่นเน้น 53 กับ 58 เด้อค่ะ สามตัวเน้นสองหางค่ะ 538 535 585 เอาพี่น้อง แคปหน้าจอไว้พิจารณา อ.สมใจ ไผจะไปต่อกับเพิ่นเนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไผจะไปต่อกับเพิ่นกะหยิบจับลอตเตอรี่ไว้เนาะพี่น้อง ซ่อมๆ เบิ่งเนาะ หยิบจับลอตเตอรี่ไว้ เลขลับวงในค่ะ ลับวงในรัฐบาลไทยที่ผ่านมาค่ะ ลับวงใน ลับวงในไทยที่ผ่านมา 009 ค่ะ สามตัวบน 64 ล่าง ของเพิ่นเข้าไปสี่อยู่เด้อค่ะ หนึ่งตัว สองตัวมาหนึ่งตัวเนาะพี่น้อง เพิ่นเข้าวิ่ง เลขลับวงใน เพิ่นเข้าวิ่งค่ะ วันที่ 16 ที่ผ่านมาเนาะ รัฐบาลไทย เลขลับวงในค่ะ วันที่ 1 เมษามาแล้ว เอฟซี ลับวงใน เลขลับวงในรัฐบาลไทยค่ะ วิ่งเพิ่นให้มาห้ากับแปด สองตัวสามหางค่ะ 58 585 785 สามตัวสองหาง 584 557 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เด่นเท่ากัน เลขลับวงใน วิ่งห้ากับแปดค่ะ สองตัวเน้นหางเดียวเด้อค่ะ 58 เน้นหางเดียวเด้อท่านผู้ชม เลขลับวงใน เน้นให้หางเดียวค่ะ มีสามหางเนาะ สามตัวก็เน้นหางเดียวค่ะ เน้นหางเดียว 584 เอาแคปหน้าจอเข้าไป จะไปต่อกับเพิ่น เลขลับวงในรัฐบาลไทยวันที่ 1 เมษา กราบขอบบุญขอบคุณเลขลับวงในหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีกับรัฐบาลไทยค่ะ ให้โชคดีกันทุกคน รัฐบาลไทย 1 เมษา มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ